혹성 간의 무역과 기술 협력으로 순식간에 발전한 인류의 과학 문명. 하지만 그와 동시에 우주 해적들의 숫자가 어마어마하게 늘어나고 말았죠. 연방 제국은 우주 해적들을 대처하지 못하고 속수무책으로 당하고만 있었는데, 정의를 사랑하는 토키다 다이고라는 청년이 코즈믹 세큐리티라는 회사를 설립하며 수많은 헌터를 육성했고, 그들은 겁없이 날뛰는 해적들을 물리치며 우주의 평화에 많은 기여를 하게 됩니다. 그 후 수많은 시간이 흐른 뒤 코즈믹 세큐리티의 여러 팀 중 알자논 팀의 유우는 유괴된 왕녀를 구출하는 등의 큰 활약을 보이며 은하의 영웅으로 떠오르게 되죠. 그렇게 다양한 임무를 수행하며 바쁘게 살던 유우는 오랜만에 동료인 사야와 함께 휴일을 보내게 됩니다. ちょっと今の言うじゃない。ちょっとどこよどこ。違うわよ、ユウはあんなチビじゃないもの。うわー、素敵なドレス。ねえ、ユウはどっちのドレスがいいと思う？そうだな。僕はサヤが着ればどちらでも素敵だと思うな。言ったら。いやー、さすがお客さん、お目が高いですしね。どこかで見たような。まさかね。このドレスは先日発売されたばっかりの最新モードなんですよ。よろしかったらご試着もできるですが、いかがですか？いえ、いいんです。見ていただけですから。ビビビ遠慮はいらないですよ。来ていただかないことには。だから本当に結構ですったら。まあそうおっしゃらないで。ちょっと何するのよ。お手伝いさせていただくですね。にゃんとら。ちょっと待ったサヤ。パラダイ何事だ。お客様、どうかなさいましたか？いえ、セールスロボットが。一体どうしたというんだ。おのれロボットめ、柔道三段合気道二段のわしの力を見せてくれるわ。サヤ、逃げよう。 한편 게임을 하며 놀고 있던 알자논 팀의 모모는 마마로부터 이머전시 콜을 받게 되는데, 근처에 도움을 줄 만한 다른 팀이 없어 결국 휴일을 보내던 유우에게 연락을 하게 되죠. どうしたんだよモンモ。今日はそっちからは連絡を入れないって約束だっただろ。でもエマージェンシーコールをキャッチしたんだっち。このすぐ近くの中域からだっちよ。エマージェンシーだって。近くに他のチームはいないの？すぐに戻るからモンモは発進準備をしておいてくれ。了解だっち。サヤ、行くよ。ちょっと待ってよユウ。 그렇게 급히 알자논 호를 타고 출동한 그들은 곧 콜을 보낸 소형 우주선을 발견하고 구출하는데, 그 안에 타고 있던 건 바로 그들의 동료인 량이었습니다. 사실 량은 긴급한 상황이 아니었음에도 이머전시 콜을 한 것이었고, 그로 인해 유우와 사야는 오랜만에 휴일을 망치고 말았죠. その電光ズミックセキュリティだったらばタダですからに。にゃん。ひどい。にょにょ、せっかくのお休みだったのよ。ずっと前から楽しみにしてたのよ。それなのにあんまりよ。サヤ。さやさん許しておくれです。初めての2人のデートだったのよ。特別な日だったのよ。ユウにはその程度のどうでもいいことだったの。ユウ、エマージェンシーコールです。消息不明の貨物船大レオン号からのもののようです。わかった、すぐ行く。 급히 조종실로 달려간 유우는 행방불명되었던 다이레온호가 해적들과 교전 중인 걸 알게 됩니다. 게다가 해적들의 지원군까지 몰려오고 있음을 확인한 그는 급히 경계태세를 발령하고 화가 난 사야 대신 량에게 내비게이션을 맡기게 되죠. 弾幕準備。収束弾発射と同時にシールドを張る。了解です。今です。全弾撃破。3秒後に衝撃波来ます。ユウ、接現するようです。まずいな。
こっちからの攻撃はさせないってわけか。でもあれじゃ奴らの身動き取れないっちよ。乗り込むか。それしかないっち。大レオン号下部側面の非常用ハッチから侵入可能です。よし頼んだよマザ。 그렇게 모모의 등에 올라탄 유우는 연결된 통로를 통해 다이레온호에 탑승하는 데 성공합니다. 그리고 브릿지에서 생체 반응을 확인한 그들은 그곳을 살펴보던 중 이 일의 원흉을 발견하게 되죠. ようこそコズミックハンター U。 君は。私は宇宙海賊ベルがあなたみたいな有名人にお目にかかれてとても光栄だわ。ベルが。聞いたことのない名前だっち。でしょうね。宇宙海賊としてはまだまだ駆け出しですもの。こう見えても宇宙海賊って商売もいろいろと大変なのよ。ライバルは多いし、あなたたちコズミックセキュリティや連邦軍の目は光っているし、そこで考えたのよ。ねえ、この私と手を組む気はない？ああ。命張って正義の味方やってたってコズミックセキュリティの安月給じゃ割が合わないじゃない？あいつ何言ってるっち。あなたがその気になればこの銀河の支配者になることだって夢じゃない。ねえ、私に力を貸してちょうだい。ふざけんな。そう、残念ね。まあいいわ。どのみちこの私の名は全銀河に知れ渡ることになる。銀河の英雄コズミックハンター U をこの世から抹殺したものとしてね。何？ 그때 베르가의 우주선이 다이레온호를 놓아줌과 동시에 베르가는 순간이동을 해 사라져버립니다. 그리고 유우는 무언가 상황이 심상치 않음을 깨닫고 재빨리 달아나기 시작했죠. 베르가의 방해 공작에도 계속해서 길을 찾던 그들은 곧 어떤 공간에 도착하는데 거기엔 거대한 폭탄과 함께 침대 하나가 놓여 있었습니다. 何なんだこれは。私からの愛を込めたプレゼントよ。ベルが。大変だっち。これはプロトン爆弾だっちよ。なんだって。さよなら坊よ。マザー、すぐにこの船から離れるんだ。いいえ、それはできません。あなたの回収がまだです。ごめんなさい。私が。さや、心配しないで。マザー、時間がない。これは命令だ。こちらは大丈夫だ。なんとかする。わかりました。ダメですよ。勇者を信じるでし。今行けばサヤさんまでが巻き込まれてしまうんですよ。 잠시 후 플로톤 폭탄이 곧 폭발하려 하자 유우는 온 힘을 다해 보호막을 전개합니다. 그리고 마침내 폭탄이 터지자 우주선은 완전히 산산조각 나버리고 말죠. 알자는 호에 있던 동료들이 우주선 파편을 향해 달려갔을 때 유우는 보호막 안에서 기절해 있었고 모모는 다친 몸으로 겨우 그를 끌고 우주선 안으로 복귀합니다. 私のせいよ。私のせいでユウが。元はといえばシグ。勇者モンモも許しておくれでし。ジョーカ大丈夫だ。一命は取り留めたそうだよ。よかった。いや、あの爆発に巻き込まれて助かるとは信じられんよ。ありがとうございました。大悟、じゃあわしは治療に戻らせてもらうよ。ああ、ありがとうドクター。私だ。長官、ベルガと名乗る者が全銀河の宇宙海賊にコズミックハンター U を抹殺したとの声明を伝達した模様です。このため銀河系各地の宇宙海賊に不穏な動きがあると情報部からの報告が相次いでおります。よし、サヤ、ニャン、ユウのことは頼んだぞ。유우가 다친 것이 전부 자신 때문이라고 생각했던 사야는 동료들 몰래 패스된 콜로니로 베르가를 불러냅니다. 그리고 전력을 다한 은하 마법을 그녀에게 퍼붓기 시작하죠. 하지만 베르가 역시 만만한 상대는 아니었습니다. 아! どうしたのお嬢さん。もうおしまいかい？地球子供魂。バカな。ちょっと待って。私の負け。降参よ。何よ今さら。こ
ズミックハンターってのは降伏して命乞いする相手にまで手をかけるのか。さあお嬢さん、第2ラウンドの開始といきましょうか。卑怯よベルガ。なんとでもいい。世の中最後に勝ったものが正しいのよ。今このバルキュリアの力をたっぷりと思い知らせてあげるからね。逃がしやしないよ。楽しかったわよ、コズミックハンターのお嬢さん。でも残念だけど、そろそろエンディングといきましょうか。すぐにあの死に損ないの坊やも送ってあげるからね。ユウには手を出させない。ほざきな。그때 사야의 외침이 혼수 상태에 있던 유우에게 닿자 그녀가 위기에 빠졌음을 알게 된 그는 마침내 잠에서 깨어나죠. 그리고 유우는 순식간에 사야가 있는 콜로니로 이동했고, 그걸 본 베르가는 재빨리 발큐리아에 탑승해 공격을 퍼붓지만 아무런 소용이 없었습니다. 그러자 재빨리 공중으로 날아오른 그녀는 콜로니 전체를 날려버릴 만한 어마어마한 공격을 준비하죠. こうなったらこのコロニーごと吹っ飛ばしてあげるわ。銀河の正義を司りし聖なる剣よ、偉大なる勇者ティタニスの名を借りて命ずる。腕をフライキャリバージェノサイドブラスター。覚えておいで、この仕返しは必ずするからね。いや、それにしてもカプセルから突然ユウの姿が消えた時は本当に驚いたぞ。すみませんドクター、でも僕もその時のことはよく覚えてないんですよ。サヤの危機を救うためにユウに秘められていた想像を超える力が発動したか。いわば愛の力ってやつかな。ジョーカンったら。これ大悟、邪魔者は早々に退散せねばな。もうドクターまで。二人とも休暇願いを出しておいたからな。体が完全に良くなるまでゆっくりと休むがいい。ゆっくりとな。ユウ、私ね、ユウが助けに来てくれたんだって分かった時、とっても嬉しかった。でも私はいつもユウの足手まといにばかりなっちゃって。さや、それは違うよ。え？僕一人の力じゃアルジャーノンチームの力の半分も出せやしない。君が力を貸してくれて、二人が協力してこそ本当のアルジャーノンチームの力が発揮できるんだ。そうだろ？ユウ、足ですよ。ちょっと失礼させていただくですね。にゃん。今日はいいもの持ってきたんですよ。いいもの？そうですよ。さあお前たち入ってくるですよ。お世話いただいてあやさんのために作った看護用ロボットです。これってギャラクシーデパートにいたセールスロボットじゃないの？ありゃ、知ってたんですか？いやー、実は大量生産したものの不良品だってクレームつけられてキャンセルされてしまったんですよ。もったいないからプログラムし直して看護用にしてみたんですけどね。お世話